محمد صلى الله عليه وسلم وكافة الأنبياء والمسلمين والمسلمات والمؤمنين والمؤمنات خصوصا إلى أرواح مشايخنا وإلى أرواح أهل الكساء وأن الله يعلي درجاتهم في الجنة ويكسر من مصوباتهم ويضاعف حسناتهم ويحفظنا بجاههم وينفعنا بهم ويعيد علينا من بركاتهم وأسرارهم وأنوارهم وعلومهم ونفهاتهم في الدين والدنيا والآخرة الفاتحة بسم الله الرحمن الرحيم الحمد لله رب العالمين الرحمن الرحيم مالك يوم الدين إياك نعبد وإياك نستعين اهدنا الصراط المستقيم صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين آمين قال المصنف شيخ رحمه الله تعالى ونفعنا بعلومه وبركته في الدارين آمين اللهم لا فهما إلا ما فهمتنا إنك أنت الجواد اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي Bapak Imam Malik ahli siapa? Ahli mana? Ahdutoh. Wa amman imamu Abu Hanifah radhiyallahu anhu. Dan adapun Imam Abu Hanifah. Le'aning pawat kong Imam Abu Hanifah. Fakanat wiladatuhu. Maka adalah beranok yo. Beranok Imam Abu Hanifah. Dan nan prakut wa. Nah kan keut. Kan keut kong tan Imam Abu Hanifah ni. Fi asli sahabati. Di dalam masa sahabat keut na yuk samai kong sahabat nah Imam Abu Hanifah tan na yuk samai kong sahabat sanata samanina minan hijrati pada tahun 80 dari para hijrah nai pi ti 80 jakan hijrah Wakana dan adalah ia Imam Abu Hanifahnya radhiyallahu anhu abidan. Nah, tan Imam Abu Hanifah ni pun kon abid, nah เป็น nak tang ibadat to Allah Taala. Nah, waktu ของ tan ni, ส่วน ใหญ่ แล้ว คือ จะ หมด แบบ การ tang ibadat to Allah Taala. Zahidan itu เป็น คน zahid. Nah, เป็น คน ที่ ว่า ไม่ ปาสี ภาษา nah เรื่อง ของ dunia. Nah, เอา dunia เฉพาะ เท่า ที่ tan มี ความ จํา เป็น. Arifan billah อีกทั้งท่านเป็นคนที่อาริฟนะเป็นผู้ที่รู้จักอัลเลาะห์ตะอาลาเป็นการรู้จักแบบเฉพาะนะด้วยกับซุกนะด้วยกับความรู้สึกไม่ได้รู้จักอัลเลาะห์เหมือนอย่างกับซิฟัตเหมือนอย่างที่พวกเรารู้จักว่าอัลเลาะห์มีซิฟัตวุญูดกิลัมบะกอไม่ใช่นะกอลาฮับซุบนูอับดุรเราะห์มานตะลาบะรกะตออะลัยฮาฟัซบินอับดุรเราะห์มานท่านฮับซุบินอับดุรเราะห์มานได้กล่าวว่ากานะอบูฮานีฟะตะรอฎิยัลลอฮุอันฮูเนี่ย yuhyil laila bi qira'atin qur'an ท่านฮับซูบินอับดุรเราะห์มานได้กล่าวว่าท่านอิหม่ามอบูฮานิฟะห์เนี่ยท่านนั้นได้ทําให้เป็นกับกลางคืนด้วยกับการอ่านกุรอานหมายความว่ากลางคืนไม่นอนอ่านกุรอานฟีรอกอะตินนะฟีรอกอะตินอ่านกุรอานในรอกอะตเดียวเนี่ยยืนอ่านกุรอานในละหมาดรอกอะตเดียวนะซาลาซีนะซะนะตัน 30 ปีด้วยกันนะยืนทางอิบาดะห์ในยามค่ําคืนด้วยการอ่านกุรอานจบในรอกอะตเดียวเนี่ย เป็นเวลาถึง 30 ปีด้วยกันนี่จะบอกอิบาดะห์ของท่านนะวะกอละซัยยิดุบนุอุมะรอ์วะกอละซัยยิดุบนุอัมรินและได้กล่าวโดยท่านซัยยิดบินอัมรินว่าศ็อลลาอบูฮานีฟะตะอันฟัจรบิวุฎูอิลอิชาอ์40นะซะนะตันท่านซัยยิดได้กล่าวว่าท่านอิหม่ามอบูฮานีฟะห์เนี่ยได้ทําการละหมาดซุบฮ์ด้วยกับน้ําละหมาดที่ท่านใช้ในการละหมาดอิชาเป็นเวลาถึง 40 ปีด้วยกัน มาชาอัลลอฮ์กินายะห์จากการที่ว่าไม่นอนหรือว่ากินายะห์จากการที่ว่าท่านรักษาละหมาดหรือว่าท่านนอนก็อาจจะว่านอนแบบก้นแนบชิดนะแนบชิดกับพื้นไม่เสียละหมาดหรือว่าไม่นอนเลยก็เอียดที่มันเป็นไปได้เหมือนกันนะละหมาดซุบฮ์ด้วยกับนั้นละหมาดที่ใช้ในการละหมาดอิชา
habis. Wa yurwa annahu, dan diriwayatkan annahu akan bawa soyo Imam Abu Hanifahnya. Lek kau dah dengar, wah, tadi jing lewatan Imam Abu Hanifahnya. Min syiddati khaufihi, dari kerana bersengatan takutnya, takut Imam Abu Hanifah. Sebab ni yang macam kuam kuat yang runleng kong tanya. Nah, sami'a telah dengar la iyo ya Imam Abu Hanifah qari'an akan pembaca. Kang neng ni, nah, tan Imam Abu Hanifah ni dah yin, nah, puti aat Al-Quran. Nah, qari'an bawa mikun dengan Al-Quran. Yaqra'u, yang baca la iyo ya qari'an fi masjid, seng tiwa puti aat Al-Quran dan dah Al-Quran di masjid. Nah, Imam Abu Hanifah ก็ เข้าไปยังมัสยิด พอดี แล้วก็ ได้ยิน นะ มีคนคน หนึ่ง อ่าน อัลกุรอาน ใน มัสยิด อ่าน อายะห์ ที่ว่า อิซา ซุนซิลาติน อัรฎุ ซินซาลาฮา อ่าน อายะห์ นี้ นะ อิหม่าม อบู ฮานิฟะห์ เข้าไปยัง มัสยิด นะ ได้ยิน นะ คนคน หนึ่ง ทำการ อ่าน อายะห์ นี้ อิซา ซุนซิลาติน อัรฎุ ซินซาลาฮา นะ เมื่อ หนึ่ง เมื่อ ใด ที่ แผ่น ดิน นั้น มัน ได้ หวั่น ไหว นะ falam jazan qabidan, maka sentiasa la iyo iyo Imam Abu Hanifah ni qabidan, nah, dang nan talot pai, nah, semer le, nah, Imam Abu Hanifah ni meneng meneng bada tu ada yin pu ti aan quran aan ayat ti wa iza zunziratil ardu, nah, kae ko pacam yu kap kan qabidan kom, nah, semer yu kan kom, mekom kom yu talot, nah, kom bae mai ngeui. Qabidan ala lihyatihi, ke atas janggutnya janggut Abu Hanifah. Nah, kom long bon khau hong ke. Nah, kom long bai bon khau hong ke. Nah, ilan fajri hingga fajar, jong katang thung fajar. Nah, jong katang khau waktu subuh nah. Jong katang khau waktu subuh leh. Seum neung macam kuam kua nah. Mai ka ti ja ngeu sisa khun ma. Wa huwa padahan iyo iyo kai. Imam Abu Hanifah ni yaqulu kata la iyo nai sebab kan tu atan nak kawa najaza bimisqali najaza bimisqali zarrah, dibalaskan kami dengan seberat biji sawo, ruah seberat semut kecil. Kau dah tob tahan kap rau dengan kap namnak pian kan zarrah phung tu di dia. Fa rahmatullahi alaihi wa ridwanu, maka mudah-mudahan memberi rahmat oleh Allah alaihi ala Imam Abu Hanifah. Wang wa Allah Taala kong jai kwam meta ke tan Abu Hanifah. Wa ridwan ridwanullah la kwam ridwan kwam pho patai ko Allah. Wa tuwfiya, dan diwafatkan akan dia akan Imam Abu Hanifah. La Imam Abu Hanifah ni sejiwit radhiyallahu anhu fi Rajab, pada bulan Rajab, ni bulan Rajab. Nah, Imam Abu Hanifah sejiwit ni bulan Rajab. Au Sya'ban atau pada bulan Sya'ban, dua sesyut naik dan Sya'ban, ini bukan kilap. Au Syakum Narawi. Nah, au Sya'ban. Nah, sesyut naik dan Rajab dua dan Sya'ban. Sanata khamsina wa mi'atin, naik piti. Nah, 150. Nah, naik piti 150. Ayu kong tan kau pemanah 70 pi dah. Nah, 70 pi. Dan kita babat, nah, babat kong Imam Abu Hanifah ayu noy kwa Imam Malik dah. Imam Malik ayu yaw kwa, ayu nan kwa. Imam Malik ayu 86 pi, tak Imam Abu Hanifah ni mi ayu paman 70 pi. Habis atama wa ammal imamu Ahmad bin Hanbalin radhiyallahu anhu le anin, nah, babat kong tan Imam Ahmad bin Hanbal ni fakanat wiladatuhu, maka adalah beranok yo beranak Imam Ahmad bin Hanbal. Dan nan prakot wa na kan keut kong tan Imam Ahmad bin Hanbal ni sanata 64 wa mi'atin, keut khun nai pi ti 164. Na Imam Ahmad bin Hanbal na keut nai pi ti 164. Qala Idris, na qala Idrisul Haddad, na dai kaw do tan Idris Al Haddad dai kaw wa kanan Imam Ahmad sahiba riwayatin fil hadis. Imam Ahmad เนี่ย เป็น นัก รายงาน hadis dah. Nah, เป็น นัก รายงาน hadis. Nah, เป็น ผู้ ที่ จด จํา hadis แล้ว ก็ รายงาน hadis. Nah. Laisa fi zamanihi misruhu. ซึ่ง ที่ ว่า ไม่ มี นะ
ในสมัยของแกเนี่ยมิสรูฮูมิสรูอิมามมาลิกมิสรูมิสรูอิมามอะห์มัดนะซึ่งที่ว่าไม่มีนะในสมัยของแกคนที่จะเสมือนกับแกน่ะมาหมายความว่าคนที่จะคนที่ว่าจะรีวายะฮ์ฮะดีษนั้นให้เหมือนแกนั้นไม่มีในด้านความจำนะในการรายงานฮะดีษเนี่ยจะให้มีความชำนาญจะให้มีความเก่งเหมือนอย่างกับอิหม่ามมาลิกไม่มีในสมัยนั้นหมายความว่าแกเป็นเบอร์หนึ่งนะนะอิหม่ามอะห์มัดนะอิหม่ามอะห์มัดเป็นเบอร์หนึ่งในยุคนั้นในสมัยของแกนะเป็นนักรายงานฮะดีษوَكَانَ رَضِيَ اللَّهُ عَنْهُ زَاهِدًا وَرْعَنْ عَبِدًا dan adalah ia Imam Ahmad ya. Zahidan เป็นคน Zahid وَرْعَنْ และก็เป็นคน Wara عَبِدًا และก็เป็นนักอิทธิอิบารัตต่ออัลลอฮ์ตะอาลาอันนี้คือสิฟัตของอิหมัมนะกอละอับดุลลอฮ์วะลาดูฮูได้กล่าวโดยท่านอับดุลลอฮ์อับดุลลอฮ์คือใครล่ะวะลาดูฮูอิยะละอานออิยะอานออิหม่ามอะห์มัดอับดุลลอฮ์ก็เป็นลูกของอิหม่ามอะห์มัดนั่นแหละนะท่านอับดุลลอฮ์ซึ่งที่เป็นลูกของอิหม่ามอะห์มัดได้กล่าวว่าคานะอาบีอะดอละบะปอซายอเนี่ยยักเราะอ์บาจอละอิยอบาจอกุรอานละอิยอยออิหม่ามอะห์มัดลูกอาบีฟีกุลลิไลลาตินซะบุอันกุรอานปะของฉันเนี่ยนะได้ทำการอ่านกุรอานในทุกๆคืนเนี่ยเซต1ส่วน7ของอัลกุรอานนะเส้นหนึ่งสุดจะเขาอ่านกว่าหมายความว่ากุรอานแบ่งออกเป็นเจ็ดส่วนนะอ่านหนึ่งในเจ็ดทุกคืนอามานของท่านนะวายักติมูฟีกุลลีซาบะเตอายามินคอตมาตันและท่านอิหม่ามอะห์มัดเนี่ยจะคอตัมนะอ่านกุรอานจะอ่านจบสัตยุทธในทุกๆสัปดาห์ในทุกๆเจ็ดวันหนึ่งคอตัมนะสัปดาห์ละครั้งสัปดาห์ละครั้งวายักติมูฟีกุลลีซาบะเตอายามินคอตมาตันนะจะคอตัมในทุกๆ7วันหนึ่งคอตัมสกะลีคอตัมซุมมายากูมุกามาเดียนบางุนละยะเบอร์ดีรีละยะลัวบทอิบาดัตละยะยะอิหม่ามอะห์มัดอิลาสอบาฮิเฮงโกเกิดพอดอปากีภายหลังจากนั้นท่านก็จะลุกขึ้นทำอิบาดัตจนกระทั่งรุ่งเช้านะนี่คืออามานของท่านวะกานะดันอะดอละยะยะไคอิยออิหม่ามอะห์มัดเนี่ยยุซอลลีซัมบะฮ์ยังลาอิยอฟีกุลลียอมินซะลาซะมีอะติรอกอะตินอัลลอฮ์อิหม่ามอะห์มัดเนี่ยนะได้ทำการละหมาดในทุกๆวันเนี่ยวันละ300รอกอะตอัลลอฮ์ละหมาดซุนนะห์นะนี่ลูกบ่าวบอกนะลูกบ่าวบอกว่าป้าของฉันเนี่ยทำการละหมาดนะในทุกๆวันเนี่ยละหมาดซุนนะห์วันละ300รอกอะตกอละชาฟิอีตะลาบรกะตออิลอิมามชาฟิอีรอฎิยัลลอฮุอันฮูคอรัจตุมินบากดาดอิหม่ามชาฟิอีได้กล่าวว่าฉันนั้นได้ออกจากเมืองบากดาดนะอิรักนะกรุงบักเด็ดวะมาคอลัฟตุฟีฮาดานติดะซะยอกันตีฟีฮาฟีบากดาดนะอัฟกอฮะยังตะลาบีปะฮัมwala aurau awala aura wala aurau wala azhadu wala a'lamu minan imami ahmad imam syafi'i บอกว่าฉันนั้นได้ออกจากเมืองแบกแดดเนี่ยนะฉันไม่พบเลยว่าในเมืองแบกแดดเนี่ยนะผู้ที่ว่าจะมีความอะลิมฟิกผู้ที่ว่าจะมีความวะเราะมีความซะฮีดมีความรู้มีนั่นอิหม่ามอะห์มัดไปกว่าท่านอิหม่ามอะห์มัดไม่มีแล้วหมายความว่าอิหม่ามอะห์มัดนี่แหละนะเป็นคนที่อาเลมฟิกที่สุดแล้วในกลุ่มแบกแดดแล้วก็วะเราะที่สุดแล้วแล้วก็ซะฮีดที่สุดแล้วแล้วก็รู้ที่สุดแล้วนะไม่มีใครรู้ไปกว่าอิหม่ามมาลิกแล้ววะกานะดันอะดอละอิยออิหม่ามอะห์มัดเนี่ยยุฮยิลไลลากุลละฮูนี่และอิหม่ามอะห์มัดเนี่ยนะท่านนั้นได้ทำให้เป็นกับค่ำคืนนะกุลละฮูกุลละไลตลอดทั้งคืนเลยนะกลางคืนไม่นอนอัลลอฮ์ทำอิบาดะห์ในยามค่ำคืนนะไม่เหมือนเรานะเรานอนแล้วนอนหลับเนี่ยนี่อุลามะสมัยก่อนไม่นอนกลางคืนอัลลอฮ์นะยุฮยิลไลลากุลละฮูมินวักติกาวนีฮิกาวนีอิหม่ามอะห์มัดกุลามันนะยานิมูลอ dari pada waktu keadaannya keadaan Imam Malik กุลามันเริ่มตั้งแต่แกยังเป็นเด็กจะบอกว่ากลางคืนเนี่ยไม่นอนตั้งแต่สมัยเด็กแล้ว
ม่ใช่มาเริ่มกันตอนอายุ40หรือ50เหมือนอย่างพวกเราไม่ใช่นะแกเริ่มทำอิบาดะห์ในยามค่ำคืนเนี่ยไม่นอนในยามค่ำคืนเนี่ยเริ่มตั้งแต่เด็กๆแล้วนะมินวักติเกานีฮิกุลามันนะนะเริ่มตั้งแต่ในตอนที่ท่านยังเป็นเด็กอยู่หมายความว่าอัลเลาะห์ตะอาลาเปิดแล้วนะเปิดจิตเปิดใจแล้วนะนะให้มีความหวานฉ่ำในการทำอิบาดะห์ต่ออัลเลาะห์ตะอาลานี่จะบอกว่าคนที่จะสุดยอดนะคนที่จะอัลเลมคนที่จะนาวรคนที่จะซะฮิดแต่มันเป็นตั้งแต่เด็กอารมัดมันมีตั้งแต่เด็กคือเขาจะมีความชอบนะเขาจะมีความอยากเขาจะมีความชอบเขาจะมีความติดใจในการทำอิบาดะห์ต่ออัลเลาะห์ตะอาลาไม่ใช่มาดักกันตอนแก่ไม่ใช่นะเด็กที่มันจะเก่งเด็กที่มันจะมีแววเด็กที่มันจะเป็นอุลามะในอนาคตมันจะมีแววตั้งแต่เล็กๆนี่แหละนะมันจะมีลางมันจะมีแววมันจะมีทรงของมันอยู่นะไม่ใช่ว่าจะมาดัดกันตอนแก่ๆหรือว่าจะมานะมีมันก็ได้แบบนั้นแต่ว่าส่วนน้อยนะไอ้ส่วนมากก็คือว่ามันจะเห็นแววตั้งแต่เล็กๆนั่นแหละนะเด็กคนนี้อนาคตจะเป็นอุลามะในอนาคตนะจะเป็นคนซะฮิดในอนาคตจะเป็นคนอาลิมในอนาคตฮาบิสมันจะมีสิฟัตของมันอยู่Walahu dan bagi Imam Ahmad fi kulli yawmin khatmatun khatmun และมีให้กับอิหม่ามอะห์มัดเนี่ยในทุกๆวันเนี่ยนะคอตมุนนะท่านจะอ่านกุรอานจบ1ครั้งนะอ่านกุรอานจบวันละ1ครั้งอัลเลาะห์นี่จะบอกว่าเวลาบารอกัตด้วยนะเวลาบารอกัตด้วยไอ้เรานี่เอาถ้าหากว่าจะให้อ่านกว่าวันละ1จบก็ไม่ต้องทำอะไรกันแล้วแหละนะเผลอๆข้าวไม่ได้กินนะห้องน้ำไม่ต้องเข้ากันน้ำไม่ต้องอาบได้มั้ยยางไม่ได้ตัดมันต้องเรื่องยางนี่คือเลิกไปเลยไม่ได้ทำแล้วนะยกตัวอย่างเด็กที่ว่ามันจะคออะไรมันจะเอาชาฮาดะห์มั้ยอ่านวันละ1อ่านตะฮียุตวันเดียวนะมันจะทำอะไรแล้วนะเข้าห้องน้ำปวดท้องก็กลับมาก็อ่านต่อนะกินข้าวเสร็จก็อ่านต่อนะมันทำอะไรแล้วนะนั่นแหละถึงจะได้นะฮาบิสวะตูฟียะดันดีวะฟาตกันอาการในอิหม่ามอะห์มัดradhiyallahu anhu sanata 41 wa 200 นะท่านเสียชีวิตในปีที่อะไรเนี่ย41 wa 200ปีที่211นะปีที่211อายุของท่านนี่ประมาณ77ปีนะอายุแก่กว่าอิหม่ามอายุยาวกว่าอิหม่ามอบูฮานิฟะห์นิดนึงอิหม่ามอะห์มัดอายุประมาณนะ211ก็ต้องไปบวกลบคูณหารกับปีนี้นะจะได้รู้ว่าอายุแกเท่าไหร่นะก็ขึ้นลงฮะบิสวัลฮาซิรมันเป็นเนี่ยสรุปนะอันนะฟัดละฮูฟัดละอิหม่ามอะห์มัดเนี่ยสรุปว่าแท้ที่จริงแล้วความประเสริฐของท่านอิหม่ามอะห์มัดเนี่ยวะฟัดละซาอิลอะอิมมะและความประเสริฐของอิหม่ามทั้งหมดทั้ง4ท่านน่ะอัชฮารุบินัชชัมซิตะละเบมัชฮูดดาริปาดามะตะฮารีมีความมัชฮูดมีความเรื่องลือกว่าดวงอาทิตย์ล่ะนะมีความมัชฮูดนะมีความเรื่องลือกว่าดวงอาทิตย์ฟีรอบิอะตินนะฮาร์ปาดาตะงอฮารีล่ะนะมีความแจ้งมีความชัดเจนนะมากกว่าดวงอาทิตย์ในตอนกลางวันล่ะนะในตอนเที่ยงตรงล่ะดวงอาทิตย์ในตอนเที่ยงตรงเนี่ยเราว่ามันแจ้งนะใช่มั้ยนะแจ้งจนกระทั่งว่าเราไม่สามารถที่จะมองไปยังมันได้แต่ความมัชฮูดนะความมัชฮูดนะความประเสริฐของอิหม่ามทั้งหมดเนี่ยยิ่งกว่านั้นอีกฮะบิสวะกอดญะมาอะบะดุฮุมตาริคะวิลาดะติฮิมและแท้ที่จริงแล้วส่วนหนึ่งจากอุลามะห์นั้นได้ทำการรวบรวมประวัติการเกิดของพวกเขาเหล่านั้นวิลาดาติมวิลาดาติอาอิมมะห์นะวะเมาติมเมาตินอาอิมมะห์วะมิกดาระอุมริฮิมฟีกอลิฮินะนะส่วนหนึ่งจากอุลามะห์ได้รวบรวมประวัติการเกิดของพวกเขาทั้ง4อิหม่ามการตายของพวกเขาอายุของพวกเขาฟีกอลิฮิกอลิบะดิมตาริคุนุมานะยะกุนไซฟุนซะตอวะมาลิกุนฟีกอตอิฟีกอตอิยาวฟินดอบะตอวัชชาฟิอีซีนาบิบิรินนัดดาวะอะห์มัดบิไซบิซับกิอัมรินจะดะฟะฮซุบอะลาตัรตีบินัซมิชชะรีมีลาดะฮุมฟะเมาตะฮุมกันอุมริฟ
fawiladatu Abu Hanifata sanata samanin. Nah, การเกิดนะของอิหม่ามอบูฮานีฟานั้นก็คือในปีที่80นะเกิดขึ้นในปีที่80วะจุมลูฮูยากุนวะฟาตูฮูซะนาตะมีอะตินวะคอมซีนานะท่านอิหม่ามอบูฮานีฟะได้เสียชีวิตในปีที่150นะวะจัมลูฮูไซฟุนวะอุมรูฮูซะบะอูนะอายุของท่านก็คือ70ปีวะจัมลูฮูซะตอนอันนี้เป็นชื่อของปีป่ะนะวะวิลาดะตุมาลิกันซะนะตะ90และเวลาเกิดของท่านอิหม่ามมาลิกนั้นก็คือเกิดในปีที่ติสอีนในปีที่90สนาตาติสอีนวะจุมลูฮูฟีวะวะฟาตุฮูมิอะตุนวะติสอุนวะซะบะอีนนะท่านตายในปีที่179เอาไปอ่านดูนะตอนนั้นฮาบิสตัมบีฮุนกุลลุนมินัลอะอิมมะติอัลอัรบะอะติอะลัสซะวาบิวะยะญิบุตักลีดวาฮิดันมินฮุมวะมันกัลลัดะวาฮิดันมินฮุมคอรยะอันอุฮดะติลตักลีฟีวะอะลัลมุกัลลิดิยะติกอดุอัรญะฮียะติมัซฮะบิฮิเอามุซาวาติฮิวะลายะญูซุตักลีดุกอยริฮิมได้มันยาวเกินเท่าไหร่เอามาดูข้างนอกต่อข้างนอกเราอยู่ตรงไหนวะนะอยู่ตรงไหนข้างนอกวันนั้นเราอ่านข้างในตลอดเลยบูริดะอิมามุนะรอฎิยัลลอฮุอันฮุซะนะตะ50วะมิอะตินตัวนั้นอันยังอันยังอันที่ไหนไม่รู้ ala mazhabin imam ตัวนั้นอันยังอันเดียวนะยัง ala mazhabin imam an mujtahid abi abdullah muhammad ibn idris นะตอนนั้นมีอันที่อะไรฮะวาวูริดะอิมามุนะตอนนั้นเนี่ยอ๋อวาตูฟิยายามันจุมอะติตอนนั้นเนี่ยตอนนั้นเนี่ยวาตูฟิยาดันดีวาฟัดกันอาการเดียวอาการอิมามนะอิหม่ามชาฟีและอิหม่ามชาฟีนั้นได้เสียชีวิตเยาวมันจุมอะติปะดะฮาริจุมอะในวันศุกร์นะซัลคอรอญะบะซะนะตะอัรบะอีนวะมิอะตัยนนะซัลคอนี่แปลว่าอาคิรบุลันนะนะท่านเสียชีวิตในวันศุกร์นะปลายเดือนรอญับนะปลายเดือนรอญับนะก็คือ15ไปข้างหลังนะซะนะตะอัรบะอีนวะมิอะตัยในปีที่204นะฮิมปอนอุมรยะนะ54ตะฮุนนะรวมอายุของท่านก็คือ54ปีนะอายุไม่เยอะนะอัลชาฟีฮาบิสวะซัมมัยตุฮูดันตะละอะกุมนามอกันฮูอาการดีอาการมุกตะซอดนะรูฮาดัลมุกตะซอดและฉันนั้นได้ทำการตั้งชื่อมุกตะซอดเล่มเนี้ยบิกุรอติลไอนีนะdengan nah dinamakan quratun ain nah ฉันทำการแต่งตั้งฉันทำการตั้งชื่อหนังสือเล่มเนี้ยว่ากุรอตุนไอนกุรอตุนไอนแปลว่าเกิดตะปันมาต่อความสถิตของดวงตาหมายความว่าใครก็แล้วแต่ที่มาดูหนังสือของแกเนี่ย
ฉพาะความสถินนะมัสอะลามัสอะลาต่างๆที่ถูกกล่าวไว้ในสื่อเล่มนี้นะฮาบิสบิบายานิมุฮิมมาติอาคามิดีนdengan menyatakan yani halakauni halakauni quratun ain ya ในสภาพการที่ว่าหนังสือกุรอตุนไอนนี่นะนะมุยาตอการอธิบายมุฮิมมาติอาการสกาลายังปันติงนะอากามิดีนดาริประหุกมุกมุกามออธิบายกับบรรดานะฮุกมที่สำคัญสำคัญในเรื่องราวของศาสนานะอธิบายกับบรรดาสิ่งที่ว่าสำคัญสำคัญจากบรรดาฮุกมของศาสนาฮุกมที่ว่าสำคัญสำคัญฮุกมที่ว่าเราจะไม่ต้องรู้นะหนังสือกุรอตุนไอนี่แหละจะอธิบาย ฮาบิสอินตะคอบตูฮูสยอมมิเลฮูอาการเดียวกันมุกตะซอดเนี่ยนะฉันนั้นได้ทำการเลือกกับหนังสือมุตะซอดเล่มนี้นะฉันนั้นได้ทำการเลือกกับหนังสือมุตะซอดเล่มนี้ฮะบิสวะฮาซาอัชชะรฮุมินัลกุตุบิลมุอ์ตะมะดะตีวะฮาซาดันบะบะรออินีและสำหรับสิ่งนี้ฮาซาก็คือวะฮุฟะตุลมุอีนนะกิตาบฟะตุลมุอีนนี่นะนะอัชชะรฮุยะรชะรฮก็คือหนังสือชะรอห์เล่มหนึ่งนะมินัลกุตุบิลมุอ์ตะมะนะตีดาริปะรอกิตาบกิตาบยังดิพิกางกันนะเป็นส่วนหนึ่งจากบรรดาหนังสือที่เขายึดถือกันนะฟะตุลมุอีนนะเป็นหนังสือชะรอห์เล่มหนึ่งนะนะจากบรรดาหนังสือที่ว่าอุลามะเขายึดถือกันนะลิชัยคินาบากีกูรูกามีให้แก่ครูของเราครูของเราก็คืออิบนุฮะจัรนะเป็นหนังสือที่ว่าอิบนุฮะจัรยึดถือฮาบิสข้อตีมาติอันมุฮักกิกีนใครล่ะชัยคินาเนี่ยครูของเรานั้นก็คือยังกสุดหันบากีอุลามะมุฮักกิกครูของเราเนี่ยอิบนุฮะญาร์เนี่ยก็คืออุลามะท่านสุดท้ายนะท่านสุดท้ายจากบรรดาอุลามะที่ถึงขั้นมุฮักกิกหมายความว่าหลังจากอิบนุฮะญาร์นั้นไม่มีแล้วนะอุลามะที่ถึงขั้นมุฮักกิกไม่มีแล้วท่านนี่แหละเป็นอุลามะท่านสุดท้ายแล้วจากบรรดาอุลามะที่ถึงขั้นมุฮักกิกนะอุลามะมุฮักกิกก็คือไออันมุสบิตุลิลมัสอะลาติบิดดะลีลอุลามะที่ว่าบอกมัสอะลาออกมาพร้อมกับดะลีลนะอุลามะที่มุฮักกิกก็คืออุลามะที่ว่าออกฮุกมนะบอกฮุกมมาฮุกมมัสอะลาต่างๆออกมาพร้อมกับมีหลักฐานไม่ได้กล่าวลอยๆนะกล่าวโดยที่ไม่มีหลักฐานไม่ใช่นะอุลามะที่ว่าออกมัสอะลาออกมาแต่ไม่มีหลักฐานนั้นอันนี้เขาเรียกว่ายังไม่ถึงขั้นมุฮักกิกยังไม่มีความแน่นแฟ้นยังไม่มีความกระชับในเรื่องของวิชาการนะฮาบิสใครล่ะชัยคินาเนี่ยชิฮาบุดดีนอะห์มัดุบนุฮาจารินอัลไฮตามีไอฮัวชัยคินาครูของเราเนี่ยก็คือชีฮาบุตรดีนนะชีฮาบุตรดีนเนี่ยเขาเรียกว่าลักอบนะลักอบนะแปลว่าบินตังอุกาโมนะดาวของศาสนาหมายความว่านะผู้คนในสมัยนั้นนะให้สมญานามแก่ท่านอิบนุฮะญาร์นะว่าชีฮาบุตรดีนเป็นดาวของศาสนาดาวที่คอยนำทางผู้คนนะไม่ให้ลงทางนะท่านเปรียบเหมือนอย่างกับเป็นดาวนะที่คอยนำพาผู้คนมาให้หลงศาสนามาให้หลงในเรื่องราวของศาสนาใครล่ะชีฮาบุตรดีนเนี่ยอะห์มัดุบนุฮาจารินก็คือท่านอามัดบินฮัจญาร์อัลไฮตามีอยู่นะอันนี้สกุลของแกข้างในก็น่าอ่านนะกอลูฮาซาชะรอฮุมะตูฟุนอะลาฎอมีริอินตะคอบตุฮูอันวากีมัฟูลันกอลูดิชัยคินาวูริดะรอฎิยัลลอฮุอันฮุซะนะตะติสอินวะติสอิมิอะตินฟีอะวาคิรฮา
ก็เอาแค่นั้นก่อนเดี๋ยวเผื่อผู้นิชาเราได้อ่านประวัติของอิบนุฮะญัรบ้างนะข้างในนะเอากามาเดียกาโตชิฮาบุดีดอะห์มัดอิบนุฮะญัรอันไฮตามีวัลลอฮุอะลัมบิสมิลลาฮิรเราะห์มานิรเราะฮีมอัลฮัมดุลิลลาฮิร็อบบิลอาลามีนวัสศอลาตุวัสสลามุอะลาอัชรอฟิลอัมบิยาอัลลอฮุมะอินนานัสตะอูดิอุกะมาอัลลัมตะนาฟารดุตุอิลัยนาอินดะฮายาตินาอิลัยวะลาตัสตันซานายาร็อบบานาอัลฮัมดุลิลลาฮิร็อบบินาประวัติกายามกันข้างในเนี่ยอินชาอัลลอฮ์คงได้วัลลอฮุอะลัม